އައްސަލާމު ޢަލައިކުމް ގާއިސް. މިއަދުވެސް މިދަނީ އާދައިގެ މަތިން މަހެއް ބޭނޭތޯ ބަލަން ދާން ވެގެން. މިއަދު މިއުޅެނީ ދެތިން ތަނެއްގަ، ދެތިން ތަނެއް ބަލާލަން ވެގެން. ފުރަތަމަ ދާން ބޭނުންވި ޕޮއިންޓަށް ހަމަޔަށް މިހާރު މި އާދެވުނީ. އެހެންވެގެން ނަގިލި ލާފަ މިތަން ބަލާލަން ވެގެން މިއުޅެނީ. މިތަން ބަލާފަ މިތަން ގޯހިއްޔާމު ދެން ހުރި ޕޮއިންޓަށް ދާނީ. ފުރަތަމަ މިތާގަ މަޑުކޮށްލާނީ. މިހާރު މިއުޅެނީ ނަގިލި ވައްޓާލަން ވެގެން. މިއަދު މިއައީ ބަނޑާދޫ ހިފައިގެން އިނގޭ. ބޯވަކޮޅެއް ވެސް ގެނައި، އެކަމަކު ފުރަތަމަ ބޭނުން ކުރާނީ ބަނޑާދޫ. މި ހުސްވީމަ ދެން ބޯވަޔާ ދޭތެރޭގަ ވިސްނާ. އަސްލު ބޯވަ ވެސް ރަނގަޅީ ހަމަ އެ ދުވަހު ނަގާ ބޯވައިން އެ ދުވަހުގަ މަސް ބާނަން. ތާޒާކޮށް ހުންނަ ބޯވަ އެންމެ ރަނގަޅުވާނީ. ފިނިކޮށްފަ ހުންނަ ބޯވަ އެހާއެއް ނުވާނެ، އެކަމަކުވެސް ފިނިކޮށްފަ ހުރި ބޯވާގަ ވެސް ބޭނޭ. މިހާރު މި ކުޑަކޮށް ފިލިކޮށްލަނީ މި ކޮށާފަ މިހެން މަސްކޮޅު އުކާލީމަ އެއްޗިތައް އޮޔާދާނެ ދިޔާމަ އެ ކާންވެގެން އަންނާނެ މަސްތައް. އެހެންވެގެން މި ކުޑަކޮށް ފިލިކޮށްލަނީ މިހާރު. އެއްފަހަރާ އެހާ ބައިވަރު ފިލިކުރީމަކާ އެހާ ރަނގަޅެއް ނުވާނެ. އެހެންވެގެން އެތިކޮޅުކޮޅާ އިރުއިރުކޮޅާ މޫދަށް އަޅަން ޖެހޭނެ. މިހާރު މިއުޅެނީ މަސްކޮޅެއް ބުޅީގަ އަޅަން ވެގެން މިހާރު މިއުޅެނީ. ބޭނުންވާވަރުގެ ތަންކޮޅެއް. މިއޮތީ ބުޅި ބޭނުންކުރާ މީ 8 ނަންބަރުގެ ބުޅިއެއް، 40ގެ ކަންވާރެއް އިނގޭ މި ގެންގުޅެނީ. ތަންކޮޅެއް ފަލަކޮށް. އެހެންދު މި ކުރިން ބޭނުން ކުރަނީ 30، މިއަދު މި ގެނައީ 40. ބޮޑަށް މި ބަލަނީ ރަތް މަހެއް ބޭނޭތޯ މިއަދު އިނގޭ. މިހާރު މި ޖައްސާފަ މި އޮތް ޕޮއިންޓަކީ މި ޕޮޕްކޮށްގެން ރަތް މަސް ޕޮޕަށް އަރާ މިތަނުން. އެހެންވެގެން އެއްމަހުގަ ވެސް ބޭނޭތޯ ބަލަން ވެގެން މި އައީ. ދެތިން ފަހަރަށް މިތަނަށް ޕޮޕު ވެސް ކޮށްފިން، އެކަމަކު ރަތް މަހެއް ބޭނޭ ގޮތެއް ނުވި. އެހެންވެގެން ކޮބާ މިއޮތީ ގަނެފަ އިނގޭ. ނޭ ކޯއްޗެއް ކަމެއް. ރަތް މަހެއް ނޫންހެން ހީވަނީ. ރަތް މަސް ނަމަ މިއަށްވުރެ މާ ވަރު ދައްކާނެ. ކޮބާ މިއޮތީ ފުރަތަމަ ބޮޑު ހިލައެއް. މި ފިލޮޅެއް މިފަހަރު މިއޮތީ. އެކި ރަށްރަށު މީހުން މިއަށް ކިޔަނީ އެކި ނަންނަން. ހުވަދުއަތޮޅު މީހުން މިއަށް ކިޔަނީ، މި ފިލޮޅަށް ކިޔަނީ ފަވެލެ. ދެން މީގެ ހުންނާނެ އަދި މިވައްތަރަކަށް ތިކި ޖަހާފަ ހުންނަ މަހެއް. އެއީ ބޮނޑިހި. އެ ހުވަދުއަތޮޅު ބަހުން ކިޔާނަން. އެކަމަކު ގިނަ ރަށްރަށުގެ މީހުން މިއަށް ކިޔަނީ ހަމަ ފިލޮޅު ކިޔަނީ. މިއަށްވެސް ތިކި ޖަހާފަ ހުންނަ މިވައްތަރަކަށް ހުންނަ މަހަށްވެސް ކިޔަނީ ހަމަ ފިލޮޅު. އަނެއްކާވެސް ބަނޑާދޫކޮޅެއް ޖަހާފަ އެއްލަން ވެގެން މިއުޅެނީ. އެންމެ ބަނޑާދުލެއް މިއަދު ގެނައީ އިނގޭ. މާ މަދުވާނެހެން ހީވަނީ. މިއޮތީ ގަނެފަ. ފުރަތަމަ ޖައްސާފަ އިންތަން އެހާ ރަނގަޅެއް ނުވި އިނގޭ. އެހެންވެގެން މިހާރު މީނީ އެހެން ތަނަކަށް އައިސް. ފުރަތަމަވެސް މިއޮތީ ފިލޮޅެއް މިއޮތީ. ހުވަދުއަތޮޅު ބަހުން ބުނާނަމަ ބޮނޑިއްސެއް މިއޮތީ ގަނެފަ. މިތާގަ ވަރަށް ރަނގަޅުހެން ހީވަނީ އިނގޭ. ހަމަ އެއްލާއިރަށް ކޮށަން ފައްޓާ. ކޮބާ އެ ދިޔައީ؟ އެ ދިޔައީ ހިފާފަ، އެ ދިޔަ ދެންމެ ވެސް. އިރުއިރުކޮޅާ އެބަ ހިފާ އިނގޭ. ހަމަ އަނެއްކާ މިއޮތީ މިފަހަރު ގަނެފަ މިއޮތީ. އެ ދިޔައީ. ވަރަށް ބޮޑު އެއްޗެއް ކޮންމެ ގޮތެއް ވެސް އިނގޭ ހިފަނީ. އާދައިގެ މަހެއް ނޫން އެއީކީ. ކޮބާ މިއޮތީ ގަނެފަ މިފަހަރު. މިއޮތީ ގަނެފަ، މިއޮތީ ގަނެފަ. ކޯއްޗެއް ކަމެއް އަދިއެއް ނޭނގެ. އަޔާހުގެ ދަށުގަ އިނީ މިހާރު. މިއޮތީ ބޮޑު ފާނައެއް މިފަހަރު. ފާނައެއް ނޫން އިނގޭ، އެކަމު ދެންމެ ކޮށަ ކޮށާފަ ދިޔައީ. އެއަށްވުރެ މާ ވަރުގަދަކޮށް ހިފި. މިއޮތީ. ގެނަ ކޫލް ބޮކްސަށް ކިރިޔާ ކަންނޭނގެ މީތި ލެވޭނީ. ކޫލް ބޮކްސް ވަރުވޭ ހަމަ. ކޮބާ މިއޮތީ ގަނެފަ އިނގޭ. މިއޮތީ ގަނެފަ ބޮޑު އެއްޗެއް މިފަހަރު މިއޮތީ. ވަރަށް ވަރު އެބަ ދައްކާ ދާ. މިއޮތް ދަނީ ހަމަ އުފުރާލަފާނެހެން ހީވަނީ ކަންވާރު ވެސް. ވަރަށް އިރުވެއްޖެ މިސޮރު އައިސް ކޮށާތަން. ވަރަށް ދެރަ ގޮތެއް މި ދިމާވީ އިނގޭ. ދޮށި މި ބެހެއްޓުނީ ފަހަތުގަ. ވަރަށް އުނދަގޫ އެބަވޭ ދޮއްޓާ ހެދި. އަސްލު މަސް ބާނާއިރުގަ ދޮށި ބަހައްޓަނީ ދިރުބާކޮޅުގަ. އެކަމު މިފަހަރު މިހިރީ ފަހަތްކޮޅުގަ ބެހެއްޓިފަ. ބަދަލު ނުކޮށް ހުއްޓާ މިއޮތީ ގަނެފަ. މި އަންނަނީ ގަލު ތެރެއަށް ވަދެ ގަލުގަ ތަޅަމުން މި އަންނަނީ އިނގޭ. އުފުރާލަން ވެގެން ސޮރު މަސައްކަތް ކުރަނީ. އަދި ނޭނގެ ކޯއްޗެއް ކަމެއް. ގާތެރެއަށް މިއޮށް ވަނީ. ނެއްޓިއްޖެ، ނެއްޓިއްޖެ. ބޮޑު ފިލޮޅެއް އިނގޭ މިއޮތީ. މީ މިވީހާ ތަނަށް ބޭނުން އެންމެ ވަރުގަދަ ފިލޮޅު. މިއޮތީ. ގައިސް، ބުޅިކޮޅު ހުސްވީމަ މިހާރު މި ރަށާކޮޅަށް މި ދަނީ ދަމުން، ދޮށި އުކަމުން މި ދަނީ އިނގޭ. މާ ގިނައިރުތަކެއް ނުވެ ގަނެފި ކޯއްޗެއް. މިއޮތީ ބަރަކޫޑާ މި ފަހަރު ގަނެފަ. ވަރަށް ބިރުވެރި އެއްޗެއް މީ އިނގޭ. ފުންމަމުން، ފުންމަމުން ދާނީ. އައިސް ދޯންޏަށް ގަޔަށްވެސް ޖަހާފާނެ ތުންކޮޅު. ވަރަށް ބަލައިގެން ބަރަކޫޑާ ވެއްޖިޔާ އުޅެންޖެހޭނީ. މި ސޮރު އުޅޭ ގޮތް. ދުރުގަ ބާއްވާ ވަރުބަލި ކޮށްލާނެ، ކޮށްލެވޭތޯ މިހާރު މަސައްކަތް ކުރަނީ. ވަރުބަލި ކޮށްފަ ބާއްވާފަ ނަގާދެވޭނެ. ބޮޑު ބަރަކޫޑާއެއް މީ އިނގޭ. ވަރަށް ފޯރި އެބަހުރި. މިހާރު މިއުޅޭ ނެގޭތޯ ބަލަން ވެގެން. ބަރަކޫޑާގެ ދަތަކީ ވަރަށް ތޫނު އެއްޗެއް. ހަމަ ދަތް ޖެހޭ ކަން އިނގޭނީ އެ ދިޔައީ އެހާ ހިސާބުން. އެހެންވެގެން މި ބަލަނީ ދުރުގަ ބާއްވައިގެން ބުޅި ނައްޓާލެވޭތޯ. ނިގޫމައްޗަށް ވެސް ފައި ލައިގެން މި އިންނަނީ ތެޅިގަތަސް މާބޮޑު ގޮތްތަކަށް އެ ސޮރަކަށް ނުއެއް ހެދޭނެ. ހިރި ބަލާ ހުރި ދަތްތައް ވަރަށް ތޫނު ތޫނު ދަތް. މިއޮތީ ބޮޑު ބަރަކޫޑާއެއް މީ އިނގޭ މިއޮތީ. އަނެއްކާވެސް ތަންކޮޅަކަށް އައިސް ކާސްޓު ކުރިހާއިރު މިއޮތީ އަނެއްކާވެސް ގަނެފަ. ނޭ ކޯއްޗެއް ކަމެއް، ވަރަށް ވަރު އެބަ ދައްކާލާ މިފަހަރު ވެސް. މިފަހަރު މިއޮތީ ރީތިވަރުގެ ހަނދިމަހެއް މިއޮތީ އިނގޭ. ވަރަށް ވަރަށް ދުވަސްކޮށްފަ ހަނދިމަހެއް ވެސް މި ބޭނުނީ. ވީޑިއޯ މިހާ ހިސާބަށް ބަލާދިން ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން ދުވަހެއްގަ އާ ވީޑިއޯއަކާ އެއްކޮށް ބައްދަލުކޮށްލާނަން. ހުރިހާ ކުދިން ވެސް ޕޭޖަށް ސަބްސްކްރައިބް ކޮށްފަ، މި ވީޑިއޯއަށް ލައިކު ދީފަ، ކޮންމެ ކުއްޖެއް ވެސް އެ ކުއްޖަކު އެ ބަލަނީ ކޮން ރަށަކުންކަން ބުނެލަދޭތި އިނގޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ތިދިން ވަގުތުކޮޅަށްޓަކާ.